মাতারি ফুয়া, মানষর ফুরিন্ত করে শয়তানি, আমার অগু অইছে অঙ্গা বেটকির বেটকি, গেল কুনবায়। এ আফজল, আফজল, ইয়া মালিক, কুনবায় তাফাই অই গেছে। কুরসি মুরগিন্তর লাখান উঠলেও জবাব দিত না। এ আফজল। কিতা অইছে? অত ডাকরা কখনে? তোর ফুয়া গেল কই? অনো আছে অনো। কইতে গেল কই না, চকির তলে হামাইলো, দেখি যাচাই। কিয়া চকির তলে হামাইতো? হে সকালে গেলে বারাই যায়, তুমি জানো না নি? ইখান জানি, এই গিলাম বাইচ্চা নানি, কুনবায় থাকি কুনবায় কিগে নানি নাশপাতুল ফুয়ারে টিকনি মানি মারিলিবো। পেটু চান্দুর লাখান পেট এটা বার করিয়া আটলো নানি, কিগে কুন ডাকাতি করবো, আমার তো সন্দেহ লাগের তোর ফুয়ারে লইয়া। কুনুবায় নাই, আফজল কই রে? লাগের অন থাকি ডাকো নিলিবো। দূর যা। দূর যা আবার কিতা? গিয়া দেখো হে কিমান মনাইর বাড়ি গেছে গি ভাতার কার্ড আনতো করি। আনারির ফুয়া ইগু অত ফেউতা আইলো কই থাকিতে? হে তো কইছে এমনে ভাতার কার্ডর এক ব্যবস্থা করি দিবো। ই প্রত্যেক দিন রাইত ফুয়াইলে তার দরজাত যায়গি কিতার লাগি? কুন সময় ইগু আর তে বিতলা নানি, আখতা মাথার তারে তারও কাম করে না। কুন সময় যাতা মারি ইগুরে মারিয়া তো রাখবার, আর তিন মেঙ্গা আমার লাগি হাসিল করবো। গুলাম বাইচ্চা গেল কই? এ আফজল! ও হুনো, বেমরানির তাল হুনো। অনর খবর যাইবো গি নি আফজলর কান পর্যন্ত। হে গেছে মনাইর বাড়ি কইলে হুনো না নি। হেতুকু না করছিলাম তুমি টেকা পয়সা দিতায় না। অখন রাইত ফুয়াইলে আমার ফুয়া যায় গি মনাইর বাড়ি। তুমার যা অবস্থা শুরু করছো আর কি, বাপর ফুয়া আমারে খাইলিলায় সিধা। এ বান্দি, আমার মুখর উপরে তর্ক করিস না। সাধনার ফাইল খাইয়া শরীর অখন বান্ধাইছি। বেশি মাতলে নানি উপরে দি নানি টানাইয়া রুটিয়ার খুজিয়া ফিরচাল থাকি বাজি লইলিমু। চুপ থাকো, I am টিকটিকি। হ্যাঁ, I am কইয়া কিতা গাইল দিলা? I am কিতা গাইল গো? এ, I am বাতাসা, তুমি টিকটিকির কথা কইতা পারতাম। ভুল অই গেছে গিয়া, একটু বুঝো না নি, বয়সও চুল পাকি গেছে। দেখরায়নি, আমারে অতদিন বাংলা গাইল লইতে গাইল লইতে অখন I am কইয়া গাইল। আর বুঝিস, আমি যাইমু নানি বালা এক মাস্টরর গেছে। আই এমর অর্থ যদি নানি গাইল অইবো, তে তুমারে তালাক দিমু মনটা যাইলে। তুমার মুখো তো ইখান ছাড়া আর কুনু বুলি নাই। দেখরায়নি, কেন হলো দেখা গো, তুমারে দেখলাম, কিতার লাগি তোরে হেঙ্গা করিলাম, এ জীবনে তোরে হেঙ্গা করিয়া মন্তাজ মরিলাম। কিতা জারি মারে দামানরে, জামাইরে 2 টেকারও নানি দাম দিলে না, এখান কাম কই হুন। তোরে আঙ্গা না করিয়া যদি ও বাড়ির সলিমারে বিয়া করতাম, তে মন্তাজরে নানি go to America থাকতই। ও সোনার মাই গো। আমার যে হাসি উঠের, ও শরীর আর ও চেহারা লইয়া তুমি আমেরিকা যাইতায় গেছলায় রে। অখনো যদি খাড়া করতে অয়, সাধনার ফাইল লাগে, আর ই বয়সে আর ই সুরতে যদি গিয়া এয়ারপোর্ট ঢুকো, এয়ারপোর্টর পুলিশ অকলে তো তুমারে গর্দনাত ধরিয়া বের করি দিবো, কইবো, "তোকে চলবে না আমেরিকা।" ইয়া মালিক, দেখরায়নি বে, মুঝে মারো, মুঝে মারো, মাইলে নুরে কিতা কইলা, মন্তাজ আলী বুঝ বললাম বে। অখন না নানি, এক আত্মীয় শরীর। বাবা রে, না করিয়া ফুয়ায় গেল, ইয়াও বুঝা। নাই, ঘরে যা, ঘরে যা, ঘরে যা, ঘরে যা তুই। মানে, আমার ভালা লাগে না নি অখন আর। নাই গো, মাই, আগে কইলা, বাতাসারে না দেখলে আমার পেটর ভাত হজম অয় না। ও ভাই, যাকি, ও ভাই, তোর আল্লাহর দুয়াই যাকি, ও ভাই, যাকি, আল্লাহ, আল্লাহ, দেখছইন নি আপনারা, আমার এক বউ, এক সুখর সংসার করলাম, তাইর মুখে বড়, যাইরাম গুলাম বাচ্চারে মনাইর বাড়ি থাকি লই যায়। নিশিদিন প্রতিদিন স্বপ্নে দেখি, আমি নিশিদিন প্রতিদিন স্বপ্নে দেখি, একটা কার্ড আমি পাইছি, প্রতিবন্ধীর টেকা আমি খাইছি। এ মনাই ভাই, সকাল বার অইয়া আমার পেটো বিষে ধরছে, বাড়িত গিয়া ঔষধ খাইমু, মতেও ধরলিছে। অনুমতি দিমু, সকাল আইও। মনাই ভাই বে, মরি গেছে। হে তার বলা মরি গেছে। আইতো না, মনে হয় ঘুমর মাঝে চেতনা গেছে। ওলা তেরা রই গেছে। সে আইতো না। কই বে তার বলা, মরকির বলা মরি গেছত নি? বাস এ, কোন কর? এই, কি করা করবে? কি কইছে রে? মুখ বন্ধ কর। গল্লা গেছ না আমার বাস। বাস আছে। চা ফুটিন লইয়া বইছলাম, চা ফুটিন খাইতে পারলাম না বউ লইয়া। তুই কিতা লাগাইছিস প্রতিটা দিন? আল্লাহ, কিতা অইছে? চিল্লাও কিতা লাগি? চিল্লাইরা বিষাতে। ওই দেখো মন্তাজর ফুয়া ইয়া আছি। আমার কথা হুন। কিতা? তোর বউরে না চার লগে চুবাইয়া বিস্কুটর লগে খাইলা, আমার কথা হুন, আমার কার্ড অইছে নি আগে ক। ইয়াল্লা, ই কিতা কয়? এ খরাফর বাচ্চা, তোর বাপরে যে আমি যে 14 দিন ধরি কইছি যে কার্ড অখনো অইছে না, কার্ড বানানির প্রসেসিং চলে। হ্যাঁ, কার্ড যখন আমার নেতা আইবা, আইয়া যখন সাইন দিবা, তখন কার্ড নিয়া তুমার বাড়িত দিমু। তাইলে তুই প্রতিটা দিন আমার বাড়িত কেনে আসবা, শুনা কসাই? এমন আইবা না, এসে নয় ভাই। তোর নেতা কিতা অতদিন ধরি আয় না নি, কোন দিন আইবা? আমি তোরে ঘুষ, না, আমি না, বাবা দিছইন তোরে 3000 টেকা ঘুষ খাওয়াইছইন, তুই দিতে আমার ঔষধর টেকা অখন দিলাইছইন। অখন আমি ঔষধ খাইতাম না, কুন্তা কইতাম না, আমার কার্ড অখন দেয়ার নাই, পয়সা অখন দিলা। আর নাই তোর অউ নেতা ভাইরে কো আইতা সকাল। কিতা, কিতা? ঘুষ? তুমি ঘুষ খাইছো? হায় রে হায়, তুমিও না বুঝিয়া আর চিল্লাইও না। এ হারামজাদা, এই, আমি ঘুষ খাইলাম কই রে? এরে, তুমি তার লগে চিল্লাও কেনে, আমার লগে মাতো। তুমারে কইছি নি ইতা ব্যবসা বাদ দিতায়? হায় রে হায়, আমি তো মানষর উপকার করি, ইগে তো বুঝের না। না বুঝিয়া বেন্দার বাঁশি বাজার, বুঝছো নি? ইখানো তো কাগজ যে ঠিক করি যে দিতাম, তারে যে প্রতিবন্ধী একটা কার্ড বানাইয়া দিতাম, হে যে ভাতা পাইতো। বুঝছো নি? ইখানোর তো একটু খরচ আছে না নি? ওর লাগি 3000 টেকা নি? ওই গো মনাইর বউ নানি, বাবায় নানি টেকা দিছলা নানি 2500। হে ফালাই দিছে ইটা মারি বাবার মুখো। কয় না, পুরা 3000 লাগবো, 2500 অইতো না। কিতা কয় হে? হায় রে হায়, কইলাম না নি, ইগে বুঝের না, না বুঝিয়া চিল্লার রে আমি কই। ও যে তুমার থাকি বালা বুঝে। উবা তো চিল্লাইও না। ও যে কার্ড বানাইতে যে ম্যাডামর কাছে যাইতে অইবো, একটা সাইন লাগবো, এবার ঢাকাত যাইতে অইবো, নেতার সাইন লাগবো, কত যাতে কত যায় ঝামেলা আছে, ইখানো একটা খরচ আছে, চা পানি লাগি যদি টেকা দিয়ে এরারে 500 1000 করি দিবি, একটা আর্জি আছে, না বুঝিয়া তো, ওয়াল্লা, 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 বুঝিয়া তো ওয়াল্লা। খালি চিল্লায়, আমার ঘরো আইয়া প্রতিটা দিন আইয়া বেঙ্গা লাগাইয়া দে। তা হুন, আমার কথা হুন। কিতা? তোরে আমি 10 মিনিট সময় দিছি, তুই ঢাকাত যা গিয়া আমার ও কার্ড ওখান লইয়া। ইয়ে বেটা, এবড়া। ইয়াল্লা। আমি ঢাকাত গিয়া দিতাম পারবো নি কার্ড? কইলাম না নি তোরে, নেতা অখনো আমেরিকাত আছইন। আমেরিকাত থাকি তা যা, আমি তোরে 15 মিনিট সময় দিছি, আমেরিকাত যা, লগে লইয়া আয় কিতা। এরে, আমার বুতা আইতা হান্তা লইয়া যা। ও বাবা, বাবা তো মনে হয় আমারে মারে। ওইছে, ওইছে, এই যা, ওইছে, তোর কার্ড নাই, কার্ড নাই, যা। জি না, অইতো না, আমার কার্ড দিও, আর না যাইতাম না। এরে, ইগুর লগে পাগলামি করিও না, আর সইয়া বদনামি অইও না। এমনে আরো তোরা মানুষ কুনানো আগে, কুনানো মুতে, কুনানো খায়, কুনটা ঠিক নাই। এরে মনাই না সানাইর বউ, তুমি আমার লগে উল্টা পাল্টা করিও না, আরো দরা করিও না। এ মনাই না সানাই, তোর বউরে ঠিক করে দিত। ইগে তোরে জন্মাইছিল কিলা? তোর ফর করা। কিতা তাই কিতা মাতস? ইগে আমারে জন্মাইবো কিলা? তে আমারে আরো দরা কয় কেনে? ইগে আমার বউ। তে বউরে জন্মা। বেশ কুবাই কো। এরে, উনো, ইগুর লগে মাতিও না। মাতবা ইজ্জত খুয়াইবা, এই। তুই আর আমার বাড়িত আইতলে আল্লাহ কা ওয়াস্তে। তোর বাপরে কইস, আমার যেদিন তোর কার্ড অইবো, আমি নিজে আটিয়া গিয়া তোর বাড়িত কার্ডটা দিয়া আইমু। না ভাই দেখিয়া কইরা আমার বাড়িত আইয়া। জি না, জি না, হবে না, হবে না, যাইতাম না আমি। তুই যাইবে তোর বাপ, বাড়ি, বাড়ি, ওরা করে বাচ্চা, একসাথে হইয়া। যাইতাম না, আমি আমার বাপরে গিয়া কইয়া লইয়া আইমু, জানো নি? এই, আমার কথা হুনো, ই পাগলরে আর চলাইও না, ইগু তো বিপদ, যাওগি দেখো, যাওগি, যাওগি। তার কার্ড অইছে না, আমি কই থাকি দিতাম বা শুনা। আচ্ছা। আল্লাহ, এক বুঝ দেও তো, আচ্ছা, যাইতাম। আচ্ছা, আচ্ছা, তুমি আর গরম অইও না, তুমি আর হুয়াগর বউ মনাই, তাহমিনা সুলতানা তামান্না আক্তার কফি বেগম, পাঁচ সাতজন মহিলা মানষর নাম তুমার একলা, বুঝো না কত? যত নাম রাখি দিছে বউর, আর আমার একটা নাম বার করে রাখতে পারে না। আরে বাবা, তুই আর, কিতা করতাম? আমার সাথীটা গেল, যাও, যাও। আচ্ছা রে, শোনা। আন্ডা বাড়ি গিয়া চা খাইবে, ভাত খাইবে, সব চা খাইবে, নাস্তা, লোটাস বজার আছে না, ওটাও খাইবে না। গিয়া, বাবা খাওয়াই, মাইতে দিয়ে মজা রান্ধি আছে না, ধরো, খাওয়াই যাও, দাম আছে। জলদি আইও, আচ্ছা, যাও, ঘরো যাও, যাও কি? ঘরো যাও। তোমারে না ললিপপ দিমু না বিয়ালে। আচ্ছা, আচ্ছা রে ভাই, যাও। এরে, যাও, ঘরো যাও। আমি আর আইতে দিন লেট হয়, এই, বুঝছো নি? তুমি খাই দিও, যাও, ঘরো যাও। তুমি যাও। আইও, শোনো, ভাই, আইও। বাই। কিতা কথা? আমার বউ, আমার বউ কেনে গুছর কথা কইলে, ভাই? তোর বউরে বিয়া করি আমি। এই? কুলহারা কলঙ্কিনী, আমি কুলহারা কলঙ্কিনী, আমারে কেউ ছইও না গো সজনী। এ মতই, অন্য কারো চাইন, আমার গুলাম বাচ্চা আফজলরে দেখলায়নি? না বা চাচা, আমরা তো দেখছি না। কেনে বা চাচা, কিতা অইছে? কিতা আর অইতো রে বাবা, ঘুম থাকি উঠিয়াউ নাঙি যায়গি, ও মনাইর বাড়ি, ও মনাইর বাড়ি, ওই যে বাতা না কিতা নানি, তারে হুনাইছি, হুনানি বাদতেও নাই, তার মার লিপসায় তারে পাইলিছে। অতখান লাম্বা জিভরা বার করতে বুঝছো নি, যাইতো, ওর প্রতিদিন গিয়া মরে রে বাড়ি, কইলাম দিব নে, দিবার অইলে এমনে বাড়িত আইনা দিব। তুই যাস কেনে বাড়িত থাকি বারইয়া, এ প্রতিদিন যায়গি। অখন পাইরাম না, কষ্টারে বাবা লাড়ি যে দিমু নানি, আল্লাহ ছাড়া আর কেউ কুন্তা কইতা পারতা না। ও বা চাচা, বাতা তো দিতো বা ঠিক আছে, কিন্তু পয়সা উইসা দিছইন রে বাবা? না রে বাবা, পয়সা উইসা দিছি না। হে অইলো গি টেনাই মেম্বারর ফুয়া, সৎ সাহসী ফুয়া বা, কত বালা বালা মাইনষর লগে তার খাতির, তার মুখর মিষ্টির মাত হুনলে নানি, 3 দিনর গেদাও পাগল অইযিবো, বুঝছো নি? অউ আমারে কইছে একটা দিবো আকি ব্যবস্থা করি। অখন আমার গুলামে ঘর ছাড়ের না, অগুর ঘরর দরজায় গিয়া পড়ি থাকছে, আর তার কাম থইয়া চৌদ্দ কান। ওই দিবনে রে বাবা, তুমি তো এবার চিনছো না মনাইরে, পয়সা ছাড়া 1 সেকেন্ডও লড়ে না। এই, অত মাতস যাস কিতার লাগি, হ্যাঁ? চুপ থাক, চুপ। ও বেটা, তুই তরিক আলী ভাইর ফুয়া নি? ওই, ওই, ও বুঝা উঝার অলা মুখ দি জাপটাই রে। ও বা, ইগি কুন্তা খাইছে অইছে নি মতই? না রে বা কাকু, কুন্তা খাইছে অইছে না। চাকরি উকরি পার না তুকাইয়াও মাথায় কাম করের না বা, বুঝছো নি? ওটা চাকরি উকরি পাইলে রে বা মাথা ঠিক অইগেলো। বুঝছি, বুঝছি, মানুষ জগতো বুঝছো নি, তুমি তাইন মানুষ। একটা গান আছে না নি, ভদ্রতায় আর নম্রতায়, ধার্মিক আর উদারতায়, সৃষ্টির সেরা মানুষ এই ভুবনে, এ শুধু জ্ঞানে। কারণ জ্ঞান বুদ্ধি থাকা তো কাম কাজ করতায়, মা বাপরে বুঝছো নি, মা বাপরে সুখী করতায়, কাম কাজ ছাড়া জীবনে মানুষ অইতায় পারতায় না। কাম কাজ করো, পরিশ্রম করলে এমনেউ সাফল্য আইবো। আমার গুলাম গেল কই, কুনু বায় লাগাইতাম পারি না, আধা তেরা তোর এক্সট্রা খাই। তুমিও লাগাইতা পারো না, আমি তারে লাগাইমু। না, না, এ তো বালা মানুষ, তার লাগি কইছি, কারণ সৃষ্টির সেরা মানুষ এই জীবনে শুধু জ্ঞানে, জ্ঞান বুদ্ধি না থাকলে কুনু দাম নাই। দাম আছে রে বা চাচা, দাম আছে। খালি দোয়াখান করিও রে বা, একটা কামো লাগি যাই দেখবায়নে। বন্ধ কর, বন্ধ কর কইলাম। খালি লাম্বা লাম্বা মাতস কেনে রে? বেটায় গানের মাঝে কত বড় শরমটা দিছে, বুঝছস নি? না, ই জ্ঞান নাই তোর। ও বাবা, বড় ভাই থাকায় একলাখান বেটাগিরি দেখাইয়া খাইলিরায়, বুঝছো নি? আমরা বর্তমান সিলেটর সমাজো বড় ভাই থাকলে নানি বিদেশ পাঠাইয়া নানি তারা রুজি করি দেয়, আর হুরু ভাইয়াইন্তে ফুটাঙ্গি করিয়া খাইন। অকটাউ আমরার অবস্থা অইলে নিজর পায়ে যেদিন দাঁড়াইবায় রে বাবা, তখন বুঝবায় নানি সংসার কি কষ্ট, ই জীবনটা কত কষ্টর। অখন তো বড় ভাই আছে, ইতা কুন্তা বুঝতায় না, আর হকল বেতা পরিমলায় জানইন। ও চাচা, আমরা যাইগি রে বা, আমরা দেরি অই যার। যাওগি, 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 তারে বুঝাইও। বুঝছো নি? দাঁত থাকতে পানি চিবাও, নাইলে দাঁতর মর্ম, বুঝছো নি? বুলি লিবায়, বুলি লিবায়, দাঁত থাকতে পানি চিবা গেল কই। ও আফজল, ও সফর আলী চা, ও রে বাবা, আমার ফুয়া গেছে নি? ও দেখো, ওগুলো টিভি দেখাত লাগি গেল নি? না নি, হায় রে, হায় আল্লাহ, তো কই গেলা, কইয়া গেল না, কুন্তা জিকা করলাম না। আফজল কই রে, কানো গুটি খাইয়া মুরগর ছাগল লাখান বই থাকছে, গুলামর গুলাম। আজ তোর বাপর কাছে গিয়া তোরে মার্ডার করবো, attempt to murder. Murder করবো নি? তার যাইরাম, তোর দাঁড়ি বইতাম। মগজ বাড়ি বাড়ি দিব, মগজ বাড়ি বাড়ি দিব, খরাদর বাচ্চা। আমি যাইমু, তোর দাঁড়ি এই, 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 5 লিটারি ফুয়া কই আছলে রে? কই আর থাকতো বা, জ্বালাইয়া তো খাইলায়। জ্বালাইয়া খাইলায়, ফুয়ে এগুর টেকা কিতা আমি যাচ্ছি আনিছিলাম নি তোমার ফুয়ার টেকা, না, না। তুমি নিজে দিলায় আমারে। কইলায় উঠিয়া বাবারে, ফুতরে অইলে টেকা 3000। আমার ফুয়াগুতার একটা প্রতিবন্ধী কার্ড বানাইয়া দিস, মাসে মাসে ভাতা পাইতো। আমি তো কেউরর ঘরে ঘরে দুয়ারে দুয়ারে গিয়া কই না, হি? অখন প্রতিটা দিন তোমার ফুয়ায় গিয়া আমার ঘরো লাগায় কাপ জাপ, সকালে ঘুমাইতাম পারি না, চা খাইতাম পারি না, হি? ওই দেখো আমারে দি আমার বউরে দি লাগাইয়া দিলাইছে আইজকু মাইরে রে। হুনো রে বাবা, তোমার টেকাগুন নেওগি, আর কার্ড যতখান অইছে অতখান আমি ফালাইয়া থই দিমু, মানে ফাড়ি ফালাই দিমু ইতা কার্ড, বুঝছো নি? আমি তোমারে 14 দিন উঠিয়া কইছি যে রে বাবা রে, নেতা এখনো দেশো আইছে না, নেতা আমেরিকাত। আমি দিলাইতাম পারমু নি বা নেতার দস্তখত ছাড়া কার্ড বানাই যাই। নেতায় আইলে যখন দস্তখত দিবো, তোমরার কার্ড তোমরারে দিমু গো চাই। এখন তোমরা ফুসলে হয় টেকা নেও, নাইলে কার্ডর লাগি 1 মাস অপেক্ষা করো, এর আগে তোমার ফুয়া যাবে টেং বাড়ি বাড়ি ভাঙ্গিবো। ইয়া আল্লাহ রে সোনা বাবা, আমরার জমিন আর চা দেওয়া লাগতো না, এক চুবে নানি এক কেয়ার চা দিয়া গেছে গিয়া। ইয়া মালিক, তুমি হকল চাচ্চারে চেতাইও না, বুঝছো নি? একটু বেশি মাতে, তার বাপে অলা মাততা, তোমার কার্ড ফেল অইছে, বুঝলাম, বাচ্চা একটা সিজন বুঝে না। আমার নাই, তোমার নেতা আইবা কুনদিন তে, কার্ড খান দিলাইলে কি, বুঝছো নি? আতে আসমানে চাচাই পাইমু, বাবারে, অখানর চিন্তায় রাইত ঘুম নাই, আর এই গুলামে নানি রাইতো বিবুয়ায় খালি card, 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 card কইয়া গুলাম, এই ছিড়াই দে, বন্ধ কর মুখ কইয়া দিলাম, বেটায় দিবা এমনি, বেটায় দিতে লাগছে। না রে বাবা, কার্ড আর নাই, কার্ড আর দেওয়া যাইতো না, তোমার ফুয়ারে লাল কার্ড দেখাইয়া আউট করমু, বুঝছো নি? আউট করমু, কারণ অইছে গিয়া কার্ড আমি বহু কষ্ট উপজেলাত থাকিয়া আনছি ইউনিয়নো। ও তোমার ফুয়ার মাতে আমি ডাইরেক্ট ফোন দি ম্যাডামরে কইমু, কার্ড অখান ফাড়িয়া ফালাই দেও। শেষ, ই কার্ড আর দিতাম নায়। ইয়া আল্লাহ, ও বাবা, তুমার এখান কথা কই রে বা, তুমি নানি কার্ড খানর ব্যবস্থা করি দিলাও না, অখানে এক জিত করি। কইলাম নু বা, উপজেলার থাকি অতখান মাতিয়া আনছি ইউনিয়ন, অখন ইউনিয়ন আনিয়া ক্যান্সেল দিলাইছি। বেইমান, বেইমান। বাবা, মিছা মাতের, ও আমারে তার বাড়িত কইলো আমেরিকাত রইছে। বলে, আমার কথা শুনো না কেনে? এ বেটা, এই, আমার পাওয়ার সম্পর্কে তোর ধারণা আছে নি? আমার লগে মিছা মাতলা কেনে? মিছা মাতছি না। কইছো তো আমেরিকাত রইছে কার্ড অখান, আমি ওরে বাবা, এর গিয়া, আমি যে ও নাই, তুমার আল্লাহ দে, অখন তাইন কই রইছে দে তুমার নেতা? আমি তুমারে পয়লা দিন দিছি, কইছি নি, আইজ থাকি 1 মাস আগে তুমি দিছলা আমার কাছে টেকা। যেদিন টেকা দেও, এদিন উঠিয়া কইলাম যে তুমার কার্ড দিলাই বানাইয়া। আমার নেতাও এদিন ফ্লাইটো উঠলা আমেরিকার থাকি বাংলাদেশো আইবার পথে। আইজ প্রায় 1 মাস অই গেছে। শুনছি আমি প্রায় 2-3 মাস লাগি যায় আমেরিকার থাকি বাংলাদেশো আইতে। ইয়া আল্লাহ, তে আইয়া আওয়া বাদ দেও, দেও, এই কথা কানে লইও না। আমি তারে 15 মিনিট সময় দিছি, কইছি আমেরিকা যাইতো, গিয়া কার্ড লইয়া। কয় 5 লিটারি ফুয়ায় তারে তুলে, এগুতার বড় নেতার লগর মানুষ লাল করি লিব পুলিশ দি। চাচা, হুনো, এ তো বাচ্চা মানুষ, বাচ্চা মানুষ, তার বয়স কম, অখন পর্যন্ত তুমার ভাতিজা মনাইর কতখান র‍্যাঙ্ক আছে, কতখান পাওয়ার আছে, তারই ধারণা নাই। এই হুন, কত হাজার হাজার নেতার লগে আমি চলাফিরা করি, অউ গাঁওত উবাইয়া, অউ জাগাত উবাইয়া একটা ফোন মারমু, সারা টাউন জাম লাগাই ফেলাই দিমু গাড়ি দি, বুঝছস নি? একটা ফোন দিমু, 6000 আইবো বেবি ট্যাক্সি, 6000 আইবো পিকআপ, 6000 লেগুনা আইবো, বুঝছস নি? মনাইর এক ফোনে, মনাই তো বহু আগর এক প্লেয়ার আছলা। ওই রে বাবা, ইখান জানি তুমার যে পাওয়ার আছে, আইজ তুমার অউ পাওয়ার দি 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 তো তুমি চলরায় বেটা, এর লাগি তো চাচায় তুমারে জিও করছি। অউ পাওয়ারও যেলা আছো নানি, অউ পাওয়ারও থাকি থাকি চাচার কার্ড খান দিলা গইলাম, বাচ্চা কত যাতার হুমকি আমারে হুনাই রে রে। ও বাবাজি, অখন কার্ড খান পাইমু নি তে, এখান কনফার্ম করি চাচারে আশ্বাস দেও, রাইত ঘুম লাগে না রে পুতরে, আল্লার কসম। চাচা হুনো, চিন্তা করিও না, কার্ডর পয়সা যেহেতু ভাতিজায় নিছি, তুমার হক ভাতিজা মারিয়া খাইতা না, মনে হয় গরিব মারিয়া খাইন না, বড়লোক অইলে মারিয়া খাইলিবা। তুমার কার্ড দিমুনে। আমার গত কাইল তুমার কার্ডর বিষয়ে আমার নেতার লগে মাত অইছে। নেতায় উঠিয়া কইছইন প্রায় 1.5 মাসে তাইন আমেরিকার থাকি বিমান চলি চলি চলিও বর্তমানে আটলান্টিক মহাসাগর পর্যন্ত আইছইন। বাবারে, সাগর একটা ফাড়ি দিছইন, ছয় সাগর 13 নদী ফাড়ি দিয়া বাংলাদেশো আইছইন, বুঝছো নি? তাইন বাংলাদেশো যখন ল্যান্ড করিলিবা চাচা, মনো করিও তুমার ভাতিজায় পয়লাউ তুমার কার্ড আনিয়া দিবা, পয়লাউ তুমার কার্ড এয়ারপোর্ট থাকি আনিয়া দিলাইমু, যাও। আচ্ছা রে পুত, আল্লায় তুমারে অখানতা করউক, আল্লায় তো কইবা, যুবক মানষর দরকার, যুবক মানষর খায় খাতির বারা কানো থাকলে আমরার লাভ অয়, আল্লায় অখানতা করউক। আমি সারা এলাকার চিন্তা করি বা, আমার এলাকার কত মানুষরে কত উপকার করছি। বুঝছো নি, গুলাম বাচ্চা, না অইলে শিক্ষিত না, মানষর লগে চলতায় পারলায় পারলায়, যাও আমার লগে। নিয়া যাও। অখন টেকা 500 লাগবো, বেড খরচ। বেড খরচ? আরে বাবা রে, আমি তো আবার আইজকু তো যাইতে অইবো ইন্ন লোক, গিয়া দেখতে অইবো কত আনা কার্ড আগুয়াইছে। অখন নাই রে পুত আমার গেছে। সন্ধ্যা বাদে দিও। আচ্ছা, বাচ্চা স্যার, কথা ক্লিয়ার রাখ না। আচ্ছা, যাও, যাও। আচ্ছা, দিল্লি টারি। আমার ঔষধর সব টেকা দিয়া, অখন আরো 500 দিতাম। ও ভাই, ওই যে রে ভাই, যা গিয়ে রে, তুমার ফুয়ারে পাঠাইও না। আচ্ছা, সকালে আবার আইও। আল্লাহ বে। ওরা করে বাচ্চা নি, কার্ড এখান দিলাই নি, ইয়া আল্লাহ, ইয়া আল্লাহ, ইগুন তো 3000 টেকা খাইছে, আমি বড় বিপদো পড়ছি। কত মানষর কত টেকা মনাইয়ে খাইলা, কার্ড দিতা, অতা দিতা, অতা দিতা কইয়া ইঞ্জল থাকি। আর অগুর টেকা খাইয়া আমি বেশি বিপদো পড়ি গেছি, আর কুনু মানষে ইলান শেষরামি করছে না আমার লগে। কত মানষর টেকা খাইলা। ও মনাই ভাই, মনাই ভাই, বারাও নি বা, বারাও। ও মনাই ভাই। সুলতান ভাই, কিতা অইলো? মনাই ভাই, করো না। আচ্ছা, আস্তে কও, আস্তে কও। কই গো? ও বারোইয়া গেছে। ই কিতা গো বইন? অত সকাল বাটাইও তারে পাইলাম না। ব্যাপার কিতা? কিতা ভাইসাব, কিতা বিষয়? আমারে একটু খুলিয়া কইন না। তারে পাইলে কইমু না আমি খুলিয়া, বুঝছো নি? তারে তো পাইলাম না। আপনারা তো কও না কেনে বাবাই? কও, কও, সকাল সকাল কও। কিতা অইছে? আমারে একটু তা খুলিয়া কউক্কা। প্রত্যেকদিন তো আইন আমরার বাড়িত, আমারে কইন না যাইন গিয়া, তাইলে খুঁজিয়া যাইন গি। কিতা ব্যাপার? আমারে একটু তা কউক্কা। ও ভাইসাব, ভাবিয়ে যখন অত করি কইরা, তে কও না কেনে, টেকা 50,000 নিলা যে? টেকা 50,000? হে, তাইন নিছইন নি? ইতা তো আমি কিচ্ছু জানি না। ওই গো বইন, আমি তার আতো 50,000 টেকা দিছি। হে কইছে আমার ভাই অগুরে এয়ারপোর্ট চাকরিত লাগাই দিবো। তার বুলে কুন নেতার লগে আত আছে গো বইন। ও দেখো চাইন কিতা করতাম এখন আমি। কিতা আর করতায়? কও আমারে চাকরি এগু দিতা, নাইলে আমার টেকা 50,000 দিতা। আচ্ছা রে বা, আস্তে মাত, আস্তে মাত। সবটা ঝামেলা করি অয় না, বুঝছো নি? ও বইন, একটা কাজ করো না, আমার টেকা পয়সা কুন্তা লাগতো নায়। তুমি তার লগে মাতিয়া বুঝিয়া দেখো না আমার ভাইগুতার নি চাকরি অই যায়। আসলে ভাইসাব, আমি তো কিছু জানি না। আচ্ছা, তাইন বাড়িত আউক্কা, আমি তাইনর লগে মাতিমু নে এই বিষয়ে। বইন, বড় কষ্টর মাঝে আছি রে গো বইন। 50,000 টেকা বউত কষ্ট করি মিলাইছি আমি, বুঝছো নি? অনেক কষ্ট করি। এখন যদি আমার ভাইর চাকরিটা অই যায়, হেও সুন্দর চললো, আমিও সুন্দর চললাম রে গো বইন। ইখান ঠিক আছে ভাইসাব। আচ্ছা, তাইন বাড়িত আউক্কা, আইলে আমি তাইনরে বুঝাইমু নে। আর তার কাছে আমি জানমু নে এই বিষয় নিয়া, আমি তো কিছু জানি না ভাইসাব। জানি না গো ভাবি, ফট্টা দিউ কইলিলায়। আমরা কি কষ্টে টেকাটা দিছি, ইখান জানো নি? ভাইরে বা, টেকা কুন্তা দিবার সময় তো আমারে কইয়া দিছো না, তে আমি জানতাম কিলা? ঠিক আছে রে গো বইন, তুমারে তো কইছি না, ঠিক আছে, না কইয়া এক ভুল করছি। এখন আমার ভাইর চাকরিটা অইতো কিলা, অউ ব্যবস্থাটা করি তুমি দেও রে গো বইন। ও ভাইসাব, অত লেলাইয়া মাতলে অইতো নায়, আমরা জানি কি কষ্টে পয়সা দিছি। এখন আমারে চাকরি দিবায় না, আমরার পয়সা দিবা, অখান মাতো বা। আচ্ছা রে বা, সবটা কইলাম না, সবটা বেজাল কইলে অয় না, বুঝছো নি? সবটা বেজাল অই যায় না, ঠান্ডা মাথায় কইয়ার আমি। ও বইন, লক্ষ্মী বইন, একটা কাজ করি রে বইন, তুমার কথা হে হুনবো, আইলে বুঝাইয়া কইও, অখানতা কইও বুলে তারার চাকরি দেও, নাইলে তারার টেকা দেও, যেকুনু একটা দিলাও। চাকরি দিলে আমি খুশি অইমু রে গো বইন। আচ্ছা ভাইসাব, আমি কইমু নে আইলে বাড়িত। ভাই, অনুরোধ করি গেলাম আর কি। আচ্ছা ভাইসাব। মনে যদি করে একজন মানুষ আইয়া একটা বিচার দিয়া গেছে, বিচারটা কিলা পাইতাম আমি, তুমার উপরে দায়িত্ব দিলাম, যা, আট, আট। মাতিও রে গো ভাবি, ও ভাবি, আট। ভাবি, ও জামাই অকলে বউর কথা হুনইন না, আট, অখানতা আট, দেখবো। আট। কইলে হুনবা। কতে কতে খালি অখান আর অখান করবা, আর মাইনষে ইয়া আমারে কথা কইবো। এ বাতাসা, বাতাসা, ও ভাইয়া, কত সুন্দর করিয়া বেটা মাতের, হে গিয়া নষ্ট করিয়া বাদে আর দিত না তুমার বাপে। আর দিত না, এরপর তাদের খালি তারিফ করে। তোর ঘুরে বুঝা মনাই লগে তুই তুকার করি মাতের, বুঝছস নি? এ তো কইলো দিব, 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 তার কিগু আমেরিকাত, আমেরিকা থাকি আইয়া আনলে দিব, এ তো আমেরিকা না, আমেরিকা, কত কইতাছি না। ওই এক কথা। কিওর এক কথা? বউত পার্থক্য আছে। অখন কও আগে, দিলাইবো নি কইছে? আবার জিগায়, দিব নি মানে কনফার্ম অই গেছে, বুঝছো নি? খালি আমেরিকা থাকি অগু আইয়া আনলেও দিলাইবো না নি রে পুত? জি না, জি না, আমেরিকা থাকি আইতো না, আমার কার্ড দিতো না। তারে আমি 15 মিনিটর সময় দিছি, মাইজি আমেরিকা যাইতো গিয়া কার্ড খান্তা লইয়া আইতো। বেঙ্কর, তুমি বইতলর লাখান তার উঠানো গিয়া শেষিত পড়ি থাকো কেনে? পড়তা দিন যাইমু আমি। এ, তুই মন্তাজ আলীর ফুয়া, বেটার ইজ্জত সম্মান আছে, ইলা যাইত না, ইজ্জতে, ইজ্জতে বাইলে বাইলে কাম লইতে। তুই ইজ্জত গিয়া ধরি শেষিত বইয়া কস কিতার লাগি? তোর একবারও বইতল ফুয়া, ইগুরে কিলা যে দুনিয়াত আনছিলা, আল্লাহ পাকে জানইন। ও মাইজি, বাবারে কিলান দুনিয়াত আনছিলা তুমি? এই বেয়াক্কল ফুয়া, বুদাই ঘরর বুদাই, বাপর লগে কিলা মাতইন তুই ইখান জানোস না নি? আরে হুনো, তুমি যে কও আমার ফুয়া করতার দিন যায়, যায় দেখে তো লাভ অইছে, হে কইছে দিলাইবো, নাইলে দিলো নে নি। ওই, বুঝছস গো, হেরে বুঝলে ফুরাই বুঝছস না, আর ফুরাই বুঝলে হেরে বুঝছস না। তার বাড়ি যায়, তার বউয়ে রাগ করে, তার ঘরর মাঝে সমস্যা, হে আমার টাইন বিচার দিছে, এর বাদে তোর ফুয়ায় তুই তুকার। এগু বেয়াদব জন্ম দিছস, বেয়াদবর লাখান মাথায় হকল। আমার ফুয়া বেয়াদব নায়, তার বউয়ে সন্দেহ করে আর সমস্যা। ইতা আমার ফুয়া কিতা, আমার ফুয়া এক জিনিস ওগু আনাত যায়। তাইলে তো গেল না। আন্তাজে কয়, তুমি মনে হয় আন্তাজে কয়, তার বউ নানি আমার সাপোর্ট করে, কয় তার কার্ড খান্তা দিলাইলে তো অই যায়। বেলঙ্গি ফুরির মা যেমন ফুয়া, তেমন মা, যেমন ফুয়া, একই বংশর, ইতা তোর বাপর বাড়ির বংশর, তা ভাই। জি না, ইতা তোমার বংশর। ও সোনা মাই গো, আমার কইন্যায় কি শালিন্দার লাখান ঢুল বাজার দেখরায় নি। আমার যদি অইতো তে উজবলুয়ান অইতো, আসলে কিন্তু হিসাব করলে দেড় হাত। এরে, ইতা মাতিও না। আমি অইলাম কি মা গড়া ফুয়া ভাগ্যবান, তুমি ইতা চিন্তায় না। ওই, টাকলি লাগাইছো, ঠিক আছে বেটা, ভবিষ্যতে আরো লাম্বা অইবা। তে ঢুলাই আনলা এখানে আমি তোর দোকান থাকিয়া। কুদাল দি চাচলাম মানে, তান্ডে সুযোগ পাইছি না। ও কিতা করলায়? ও মাতি মাতি আমার ফুয়ার মাথাত তিনটা মারি দিলায়। ইতা যদি করো তে লম্বা অইতো কিলা? তান্ডে না করতে আমারে রমজান আলী সেলুনো লইয়া যাইতায়, আমারে ঢুলাই লাইছে। ও ফিঙ্কুর সেলুনো লইয়া গেলায় না কেনে? নেশাই মরসা গরি ফুয়ায় মাতে কিতা, ঘর খানো যাগি। বাটি কাঠ যেন নানি চুলো, ওটা দিয়া দিল। ওটা ঘর খানো যাগি, আর বিলকিট মারিস না, বা ঘরে যা। আমারে কাঠ দেওয়ার আগ পর্যন্ত আমি অনো গিয়া ইয়া মালিক, জানো, ঘরে যা, কিতা ঘরে যা। ঘরে যা। তুমি ঘরে যাও। তুই ঘরে যা। তোমার বাপ যাইবো। আমারে বদনাম না দে, বেটা কামড় মারি দে, তুই যা। তোর মা, যা। তুই রে, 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 ঘরে যা, ঘরে যা। বদনাম না দে। খালি আতে আর বদনায় আছে তা। আরে তো করে তুই। ইয়া আল্লাহ, ইয়া আল্লাহ, বেলালি যার, বেলালি যার। মনাই আমরারে দেখিয়া ফেসাব বইছে। এ মনাই, ও মনাই মিয়া। হে বা। আমি উঠো বা, উঠো, উঠো, উঠো। ওই যাও। হায় রে হায়, দেখরা নি পেশাবু? পেশাব করবায় না পরে রে বাপ। পেশাব আর করলাম। কিতা রে, সমস্যা কিতা অইছে? বড় গিয়ার দেখাই আমার, তো সমস্যাটা কিতা অইছে কও চাই? ও বা, কোন দরকারে তুকাইরাম তুমি জানো না, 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 জানলাম না, কওতে। ও, আমার চাকরির কিতা অইলো? ও, চাকরি, ও ভাই রে ভাই, তোর তো চাকরি ওকে। তুই ধরিলাস, আজকে কত তারিখ? আইজ তো 28 তারিখ বা। 28 তারিখ। মনো কর, ধরিলা সামনে মাসো না, সামনে মাসো এসএসআর আইতা নায়, অক্টোবর, তুই জানুয়ারি, দুইটা মাস যে কষ্ট করিলাও, দুইটা মাস তুমি বালা বালা জিনিস খাইলাও, বুঝছো নি? জানুয়ারির থাকি তুমার চাকরি ওকে, তুমি এয়ারপোর্ট চাকরি করতে পারবায়, কুনু সমস্যা নাই। 70,000 টেকা তুমার বেতন, ভাইয়ে মাত কথা মাতিয়া পুরা যাইলছি। ও মনাই মিয়া, একটা কথা কই। কিতা কও? ও তুমার বাড়িত আমি ফেরত দিতে দিতে মন তুমরা বাড়িত ওখানে, তুমরা বাড়িত আমার যাও ওখানে গিয়া আমার বউরে উছলাইয়া দেও। আমি কইলাম নি এতটুকু, তুমরার চাকরি অইযিবো বে, তোর বাড়িত চাকরি অইযিবো। কারণ অইছে তুমরা তো টেকা দিয়া দিছো আমারে, আইজ কয় মাস অইছে? অই গেছে 7-8 মাস রে বা। হায় রে, আর 7-8 মাস অইছে কিতা, আমি কিতা খাইলছি নি? পয়সা তো আমি এসএসআরর কাছে লইছি। তাইন অখন সম্পূর্ণ সবটা ব্যবস্থা করিয়া তুমরার জানুয়ারি থাকি তোর ভাই চাকরি। মনাই রে বাবা, একটা কথা কই, আমি এসএসআর আর টেসএসআর বুঝি না, আমি চিনি মনাই সাবরে, বুঝছো নি? বড় বিশ্বাস করি দিছি রে বাবা মনাই সাব, বুঝছো নি? বড় বিশ্বাস করি। বিশ্বাস আছে গতিকে তো দিছি বা। আইজ 6-7 মাস থাকি যে ঘুরাইরায়, চাকরি দিবায় কইয়া, হি সময় টেকা নিতে যে কইছো, আইজ নিবায় সকালে, আর বিকালে চাকরি অইযিবো। এখন আমার চাকরি অইবো নি না টেকা দিবায় অখান কও। মাথা ছানিলিছে, মাথা ছানিলাইছে রে মতই রে, তোর ভাইয়ে মাথা ছানিলাইছে রে ভাই রে, আরাম পাইলাম না। এ মতই, তোর ভাইয়েও যে বেবাটর এখান যে বিয়াদবর এখান যে আমার লগে মাতের, ইতা কিতা ঠিক করের নি, কও চাই, হ্যাঁ? আমি তো তুমরার বাড়িত তো গিয়া কইছি না, তুমরা আমারে পয়সা দেও, আমি তুমরার ভাইরে চাকরি দিমু, আমি কইছি নি, কিতা মতই কইছি নি একবার? তুমরা আইয়া জুরে যাতাই আমারে পয়সা দিয়া গেলা, এয়ারপোর্টে একটা চাকরি দিও, এয়ারপোর্টে একটা চাকরি দিও, তুমার বালা বালা মানষর লগে খাতির আছে। অখন চাকরির সবটা আমি দাখিল করিলছি, ফাইল জমা দিলাইছি, কইলাম জানুয়ারি থাকি তোর ভাই লাগবো চাকরি। তাইলে তোর ভাই বিয়াদবর এখান মাতায় এখানে। তুই কত পাইতে পয়সা? 50,000। নিস কি? এই মুহূর্তে এলে 50,000 চেক কাটিয়া। আরে বাবা, মনাই সাব, রাগ করিও না। আমি তো তুমারে চিন্নাই পয়সা দিছি, বালা জাগাত দিছি, আমি জানি তুমি দুই নম্বরি করতায় নায় বা। এই, খালি বেয়াদবি করস কেনে? হ্যাঁ? সুন্দর করি মাততে পারস না? ও মনাই সাব, আপনার আব্বা খুব নাম করা মানুষ, সেনাই মেম্বার, খুব নাম করা। তাইনের নামটা রাখবা আপনে। আশা করি আপনে চাকরি দিলাইবা। 8 মাস গেছে গি সমস্যা নাই, আরো 2 মাস দরকার অইলে অপেক্ষা করমু। খুশি? আমি আর খুশি অইরাম না, বেজার অইরাম না। এখন তুমি তুমার মাতো রে বা। ভাই সুলতান, হুন রে ভাই, তুই আমার হুরু ভাই রে। তুই অউ যে ফুলা ফুলা মাত মাতরে, বুঝছস নি? ইতা কিন্তু পারে না রে ভাই। ভাইর পাওয়ার এখনো তুই জানোস না। ভাইর অনেক পাওয়ার বে, অনেক ক্ষমতা। অউ যে তোর চাকরিটা, ভাই অনেক কষ্টর বিনিময়ে চাকরিটা তোর ম্যানেজ করছে। এই হুন, তোর ভাই মতইরে জিকা। চাকরি ইতা খুব ভাগ্যর ব্যাপার, মানষে পায়। চাকরি অইলে মুখর কথা না যে আর গাছর ফল্লা ইটা মারবা, টপ্পারি মাটিত পড়বার পাইলিবায়। ও তোর চাকরি এয়ারপোর্ট ইগু অইতো করি, তোর রিপোর্ট লইয়া গেলাম নি, ওবা মতই গেলাম নি ঢাকা। ইয়াল্লা রে ভাই, রিপোর্ট লইয়া গেছি তুমার রক্তর। টেস্ট করাইতাম করি না, টেস্ট মেস্ট কিতা আছে না নি? অখন গিয়ানো দেখি তার রক্তর মাঝে ইনফেকশনে ভরা, সারা জীবাণু, বুঝা যার। ডাক্তরে উঠিয়া কইছে, ওলা রক্তর প্যাকেট লইয়া উঠে অইছে, ই রক্তর প্যাকেট কুন জাগার? কইছে সিলেটর। উঠিয়া কয়, সারা সিলেটর জীবাণু লইয়া আইছো রক্তর ভিতরে আইয়া। কইলাম, স্যার, অখন কিতা করতাম? উঠিয়া কইলা, আচ্ছা, আমি দেখরাম। বাদে অউ রক্ত পানিত ফুড়াইয়া সারা রক্ত থাকি জীবাণু ফালাইয়া এর বাদে চাকরি অগু ওকে করছি। ফাইলো কতটা জমা দিছি, একটা না 6 দিন রইছি ফকিরাপুল স্টেশন, কমলাপুর রেল স্টেশন। এর বাদে বোর্ডিং গিয়া হুতিছি, পুলিশর কামড় খাইছে, খালি রে সুলতান তোর লাগি, আর তুই অলা ফুলিয়া ফুলিয়া মাতিরে মতই। তোর ভাইরে ক রে ভাই, আমি টেকা দিলাইরাম, ফাইল যেটা জমা দিছলাম, অত আনিয়া দিলাইরাম, বুঝছো, চাকরি আর দিতাম না রে ভাই, আমি আর যাইরাম গিয়া। আচ্ছা, মনাই স্যার, মনাই স্যার, গুসা করিও না, গুসা করিও না, তুমি বালা, আমি জানিয়া দিছি, বুঝছি। এই, খালি বেয়াদব, খালি বেয়াদবি করো। খুশি করতে নি, খুশি কর, কর খুশি। কিলা খুশি করতাম বা? খুশি করতে কিলা আমি কইয়া আইতাম নি তোরে? এখন মানুষরে কিলা খুশি করা লাগে কর। আচ্ছা রে বা, মনাই ভাই, ভুল অই গেছে রে বা, বেজার অইও না, রাগ করিও না। হুনো রে ভাই, আমি বেজার অইয়া রইলাম না, অউ যে তুমি যে অত তাক যে কথা কইলায়, আমি খুশি অইতে অইলে টেকা দেওয়া লাগে 1000, 1000 টেকা দিয়ার বাদে আমি খুশি অইমু। আচ্ছা রে বা, মনাই স্যার, যেমনে আমি গিয়া দিমনে, একটা হুঙ্গা দিলাও তারে, ও মনে করমু খুশি অই গেছে। দিলাও। যাও। বেয়াদবি করিও না। হুনো, আমার নাম বেশি আস্তা দুনিয়া গাইতে পারবায়, বুঝছো নি? তুমার লাগি কম কষ্ট করছি না ভাই। তুমার ফাইল আমি ম্যাডামর কাছে নিয়া যেমনে দিছি ডাকাত, ও নাই মারি ফালাই। নাই স্যার, হে জানতো না, বুঝতো না। চাকরি কি জরুরি কষ্ট। আর কত কষ্ট করছো তুমি? ইগুর তো রক্ত নষ্ট অই গেছে, বাদে সারা রক্ত টেস্ট টুস্ট করি আমি কত কষ্ট করছি তার লাগি। বুঝছো, যাগি, আচ্ছা, যাগি। আচ্ছা, যাও, যাও। যাইও ভাই। যাও, কালকে 1000 দিও তে ভাই। আচ্ছা, দিমনে। যা তুই যা, তুই যা, আমি মেট্টেই রাখ। বাবা, মনাই স্যার, এ বাচ্চা মানুষ বুঝে না, তুমার লগে তর্ক কইরা থাকলে তুমি ইটা রাখো না। আচ্ছা, রাখলাম না, তুমি 1000 টেকা দিও খালি। হ্যাঁ, দিমনে ভাই, দিমনে। ভাই, বেজার অইলে খুশি করতে অইলে টেকা 1000 লাগে। দিমনে, যাও, দিমনে। যাও, তুমি ভালা মানুষ বা, তুমি চেনাই মেম্বারর ফুয়া, মনাই মেম্বার। ইয়া, বয়স তো এখন অইছইন 35। মানুষ বাঁচইন 60-65 বছর। আর রইছইন না, আরো 30-35 বছর বাঁচমু। অউলান কুনু রকম বাটপারি করিয়া চলিয়া যাই। চাকরি রে ভাই, আমার জীবনে তোর অইতো না, তোর ফাইল তো আমার পেটো। বুঝছস? যাই। আইজ আউক্কা বাড়িত। আমি তাইলে কইছি, দাদা, ধান্দা মান্দা করিয়া রুজি করিয়া আনি আমারে খাওয়াইতা। আইজ আউক্কা। মানষে আইয়া আমার এনো বাড়িত এনে যেতা মন চায় অতা কয়। ইয়া আল্লাহ, কিতা অইছে? কিতা অইছে? অনুপা, কই যাও? কই যাও তুমি, হে? কত ফিকা কো দেখি, ফুল গিয়ারে ভোল্টেজ লাগাইয়া মাতো, বিষয় কিতা কও চাই? তুমি মানষর গেছ থাকি টেকা পয়সা আনো, আর মানষে আমারে আইয়া বাড়িত একলা পাইয়া বেইজ্জত করে। হায় রে হায়, তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, তুমি অইলায় গি টেনাই মেম্বারর ফুয়ার বউ, মনাইর বউ। তুমারে আইয়া গাঁওর মানষে বেইজ্জত করিলা, কও চাইন কেগুর অত বড় গুর্দা অইলো, কার অত বড় কইলজা অইলো, আমার বউরে বেইজ্জত করিলা, খালি নামটা কও। অইছে, লম্বা মাতিও না। কেনে? তুমি মতইর ভাই, ওই যে কিতা কয়, সুলতান, সুলতানরে চাকরি দিতা কইয়া আনছো না টেকা, 50,000 টেকা আনছো। ওই, ওই, ওই। আমারে আইয়া বেইজ্জত করিয়া গেছে বাড়িত। কিতা কইলা? তুমারে বেইজ্জত করছে, তারা কিতা বাড়িত আইছলা নি? অউ নু আমার লগে রাস্তাত দেখা অইলো। রাস্তাত তো দেখা অইলো, ঠিক আছে। মতইর ভাই সুলতানরে আমি চাকরি করতাম আছলাম এয়ারপোর্টো, বুঝছো নি, নাইট গার্ড। কিন্তু অইছে কি, আমি তো ফাইল জমা দিলাইছি, চাকরি অইযিবো জানুয়ারিত থাকি। তারা বুঝছে না, না বুঝিয়া বাড়িত আইয়া তুমার লগে মনো উল্টা পাল্টা মাতিছে। তারা এখন আমার কাছে চাইছে, দো ভাইয়ে ভুল করছে, বুঝছো নি? ইতা তুমি কানো জাগা দিও না, হায় রে হায়, ইতা কেনে তুমার ভিতরে প্যারা লও, কও চাই। কিতা? আমি প্যারা লইতাম? তুমি তো প্যারা দিরায় আমারে। মাইনষে তুমারে না পাই আমারে এই কথা কয়, তে প্যারা লইতাম না কিতা? হুনো, তুমার তো ধান্দা মান্দা ছাড়ো, আনাইলে সুজা আমি বাপর বাড়ি যাইমু। ইয়া আল্লাহ, দেখো চাইন বা শুনা, আমার তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, আমার বউ এমন রাগ করা করছে না, আমার সুজা যাইরা কি আমার হউর বাড়ি। এরে হুনো, ইলান জামাইর লগে রাগ করিয়া মাতইন না, ইলান রাগ করইন না, বুঝছো নি? রাগ করা গুনা। ইতা তো না বুঝিয়া তুমার লগে দুই চাইর কথা মাতিলছে। আচ্ছা, আমি তারারে কইমু, তুমার কাছে আইয়া চাইবো, বুঝছো নি? আর হুনো একটা কথা, আমি যুদি ইতা যুদি বাদ দিলাই, তাইলে ই গাঁওর মানুষ যাবা তো চাকরি বিকরি ছাড়িয়া চাকরি বিকরি পাইতা না, রাস্তা রাস্তা বেকার কমিটির সদস্য অইয়া ঘুরবা, বুঝছো নি? আমি থাকায় তো একটা দায়িত্ব, এলাকার মানষর কত উপকার করি যার, ইতা বুঝইন না তো, তুমিও বুঝরায় না আমার বউ অইয়া। অইছে, চুপ করো। তুমি আগে কও, তুমার তো ধান্দা মান্দা ছাড়বায় নি? আচ্ছা, আচ্ছা, যাও, ছাড়িলাম। ইলা কইলে অইতো নায়। যত মানষর গেছ থাকি আইনা টেকা পয়সা খাইছো, অগুন মানষরে ফিরত দিবায়, তারপরে কইবায়, ইতা আমি কাম ছাড়লাম। জানো লান কইরা রে, তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, ডেলডেলা মুখ আর বেলবেলা মাত মাতিরায় রে। আমি ইতা করলে তুমার সমস্যা কিতা? আমি তো কেউরর একটা হক মারিয়া খাইয়ার না, তুমি কেনে বুঝো না? হক মারিয়া খাইয়ার না, তে কিতা কররায় তুমি? কিতা কররাম? দেখো তাই, কিতা কররাম? মানষরে ঠগাইয়া টেকা আনা মানে কিতা? আমি কেউরে ঠগাইয়ারাম না রে গো, দন, তুমি একটা বার বুঝার চেষ্টা করো। তুমারে কে বুঝাইতো? বুঝছি রে, শুনা বেটি, তোর এক রক তেরা তা। পাইলে পাইলে মাত তুই। আচ্ছা, হুনো, হুনো, আমার মাত হুনো। আস্তা দিনে জামাই আইছো কষ্ট করিয়া, দরবার না করিয়া যাও, ঠান্ডা এক গ্লাস পানি দেও আর জামাইর লাগি চাইরটা ভাত লও, যাও সেবা করো জামাই। ভাত খাইতায়, ভাত বানি যায়, তুমার হগু আইয়া কয় টেকা নিছো, হগু আইয়া কয় টেকা নিছো। তো হুনো, টেকা দিতামও পারছি না, ভাতও রানছি না, তরকারি রানছি না, আর আইজ ভাত রানতামও না, তুমার ভাতও দিতামও না। বুঝিলছি, যা বুঝা। তুমি ভাত উত আমারে কুনু কিছু দেওয়া লাগতো না, বুঝছো? আমি বাড়িত আইয়া ভুল করছি। আচ্ছা, কিতা করতায়, কিতা করতায়? কিচ্ছু আর করতাম না, যাইরাম বাড়ি। তুমিও যাওগি, আমি আমার সুজা বাপর বাড়ি যাইমু। জানো লার কইরা রে, কিচ্ছু তোমারে মারলাম না, নিজর কপালো জানো, নিজে মারতাম, বুঝছো? যাও না তে, দেখো না তে। যারার গেছে টেকা আনছো, এরার গেছে যাও, গিয়া কও, আমারে কই দেয়। যাও, যাও। সুলতানা, খালি রাগ কান্তা কামড়াই কামড়াই যে হজম করলাম, বুঝছো নি? পেটর ভুক লইয়া ঘর থাকি বারইয়া যাইরাম। আচ্ছা, যাও। উল্টা পাল্টা করিও না। যাওগি। যাও, সোনার চাক্কা রাইতো আইবা। আইয়া কইবা ভাত দেও। চাচা, আমি যেতা যেতা কইলাম, পারে না, আমরা মাতো। কিতা বে? দেখরা নি কানে দি গর্ত হারাই দের। আচ্ছা, চাচা, ইতা করি না, পারে না, তোমার আব্বা। আমি যেতা যেতা কইলাম, সবতা তো হুনলা। ওরে বাবা। আমি তারে বড় বিশ্বাস করি 50,000 টেকা দিছি। আমার বাড়ির চাকরি অইছে না, তে টেকা দিলে রিটার্ন, আরো দুগুর চাকরি অইছে, আমি খবর পাইছি। বাবা রে, আমারেও আর গো কিতার বুঝছো নি, ওই সে 10 টেকা, কিন্তু চিকিৎসা করাইতাম, অগুনতা নিয়া না নিয়া মারিয়া খাইছে, অখন আমি ও কার গেছে কইতাম, কুনতা তুকাইয়া পাইরাম না। তোমারে আমি হতকুন না করছিলাম আমি, বুলে আমার আরগুয়া ফুয়াগুতার ওষুধর টেকাগুন দিও না, অখন আমি তারে ডাক্তার দেখাইতাম পাররাম না, দিলায় তে লোকসালা, অখন পাইরায় নি সা। বাতেশা, তুমি মোর উপরে বিগড়িও না, দুষ খাইলে হুশ অয়, অখন তো সাবুত অইগেলাম, বাটপার অকল চিন অইগেছে, খালি নেতার নাম ধরি ধরি যেইতায় চলরাও আমার বালাইল্লাই মালুম অইগেছে। ও চাচা, তারে বড় বিশ্বাস করি আমি পয়সা গুনতা দিছলাম। ভাইয়ে বারে বারে না করছে, দিও না রে বা ভাইসাব, দিও না। অখন আমি কছাইন কিতা করতাম, তার সামনে কিলা আমার ই মুখ লইয়া যাইতাম। এ বতই ভাই, তে তো মনো কয় আমারও কার্ড ওগু দিত নায়। আর কার্ড দিত না, তে টেকা দিলাইতো না নি। টেকা না দিলে আমি ঔষধ খাইমু কিলান? ঔষধ না খাইলে আমি বালা থাকি না, ঔষধ নি। ওই রে ফুত, তোমার চাচারে কতদিন আমি না করছি যে আমার ফুয়াগুর পয়সাগুন দিও না, পয়সাগুন দিয়া অখন এমন বিপদো পড়ছইন, আমার ফুয়াগু তো অখন ওষুধ খাইতে পারের না রে ফুত। ও চাচা, হ্যাঁ? আমারে একটা বুদ্ধি দেও রে বা, মানে আমি কিতা করতাম? বাবা রে, আমিও তো নিরুপায় অইগেছি, আমার বউর গেছে বেইজ্জত, এই বান্দিয়ে নানি কাইল রাইত ধরি আমার লগে বেইজ্জত করে। কইছলাম নানি বেইমান অকলর ঘাটো নাও ডুবাইতা না, বেইমান অকলর ঘাটো নাও ডুবাইতা না। এক কাম করতাম অইবো, পঞ্চায়েত লইয়া, না, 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 আগে পঞ্চায়েত না, আগে তারে জিকা করমু, যুদি হে না মানে, পঞ্চায়েত লইয়া নানি বইয়া ইতা নষ্টামি সারাইতাম অইবো, নাইলে তো আমরার এলাকা নষ্ট করি দিবা। আন্তাজি নেতার পরিচয় দিবো, আন্তাজি খেতার পরিচয় দিবো, কত ধরনর বড়লোকি দেখাইয়া বাপ মারি চলা বন্ধ করা লাগবো, আইজ থাকি কইয়া দিলাম। ও বাবা, আমি কিতা ঔষধ খাইতাম না নি? বাবা রে, রিজকর মালিক আল্লাহ, বুঝছো নি? দেখি কুনুবায় ব্যবস্থা পাই নি, হয়তো ঔষধ খাইবা। বেমার আজার আল্লায় কমাইবা। তোমারে ঔষধর একটা ব্যবস্থা করমু নে, চিন্তা করিও না তুমি। কিন্তু একজন মানুষ অইয়া মানুষর লগে ইতা করা অইছে না, উচিত না। ও বেটা, আমি তুরা বেশুক, আমি তার বাপ টেনাই মেম্বারর লগে চলিয়া টেকি গেছি। আমি মনো করছি যে বাপ আনমান ফুয়া অইবো। অখন আইজ যেহেতু আটে গুটায় প্রমাণ পাইলিলাম, তে জাতা মারি ধরা লাগবো বেটা। ইতা থাকি নানি ইতারে বার করা লাগবো, নাইলে সমাজ নষ্ট করবা ইতা গুলাম বাইচ্চাইন্তে। চাচা, হ্যাঁ? আপনে একটা ব্যবস্থা করউক্কা রে বাবা, ব্যবস্থা করউক্কা, যাইরাম আমি। আচ্ছা, ঠিক আছে, তো যাও রে, যাও, চিন্তা করিও না, দেখি ইটা কিতা করা যায়, আমি বুঝলাম। আচ্ছা, দেখি আমি কইবো না, আল্লাহ দিবা নে, যা। আচ্ছা। ওই দেখ চাই, আমি ধুকা খাইছি না, গাঁওর বউত মানষে তার গেছে ইলা ধুকা খাইছে নি, কিন্তু বেইমান অখন না বুঝলাম, বুঝছো? তুমি তো তোমার আখলতে ধুকা খাইছো, আমার লগে যদি একটু পরামর্শ করতা তো ই ধুকাটা খাইলায় না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কত জাতে কততা করিয়া দুনিয়াত খাইরাম, আল্লাহ তুমি মাফ করি। তুমি ছাড়া ই দুনিয়াত কই দেবো। ওই বলাই ভাই, ওনা খাড়াও। কিতা রে? ওনা খাড়াও। বড় বিয়াদব এখান দেখো, বিষয় কিতা? ইলা বাটপারি করি আর কদিন খাইতায়? কিতা বাটপারি করছে তোর লগে? ও জিকার করো তারে। কিতা রে? তার ভাইর আর তার চাকরি অইছে। তুমি আমার কাছে বাটপারি করি টেকা আনছো, চাকরি দিতায় কইয়া। এখন আমার টেকা দেও। এই বিয়াদব করিয়া হুরু মুখে বড় কথা কইতে না, খুব খারাপ অইবো, খুব খারাপ অইবো কইয়া দিলাম। তুই বাটপার কেনে কইলে রে? হ্যাঁ? তারে জিকার করো, হে আর তার ভাইয়ে চাকরি করে। তুমি আইজ আমার টেকা দিয়া যাইবায়। কিতা রে, কিতা মাতে উল্টা পাল্টা? হে তো ঠিকই কইছে মনাই ভাই। তুমি যে তারে কও এয়ারপোর্ট চাকরি দিতা, আমরা তো অলরেডি দুই ভাই আজ গত 2 মাস থাকি আমরা চাকরি করিয়ার এয়ারপোর্টর ভিতরে। বুঝছি। আপনে কিতা এয়ারপোর্ট চাকরি দিবা? আপনার 2 বছর মাঝে এয়ারপোর্ট আমরা দেখলাম না। কিতা মাতইন, কিতা না, দাম দাম দাম। ওরে বা, তোর মুখ বন্ধ কর, তোর মুখ বন্ধ কর। হে আরো কামে আছে, তোরে তো কইছিলাম মানে সিকিউরিটি গার্ড দিতা। বুঝছস নি? ইটা তো বুঝরে না তুই। তুই বাড়িত যা, তোর ভাইর লগে আমার মাত অইছে। এমনে রে ভাই, এই, এই, তোর হান মন্ত্র দিস না, তুই বাড়িত যা। আমার টেকা দিয়া যাও। টেকা অখন আমি কইতে তুমি আস্তা একটা বাটপার মিয়া। এই, আরবার বাটপার কইছ না, থাক, আর মাতিও না। এ রে, খবরদার। আরবার বাটপার কইছ না, আমার কিন্তু বউত ক্ষমতা, আমার কিন্তু নেতাইন্তর লগে উঠাবো। তোরে কিতা করতাম পারমু বুঝরে নি? তুমি বাটপার দে, কোন নেতার লগে তোমার একটা ছবি দেখাইতে পারবা? ভাই, ওই এক তান ডায়লগ আছে, বুঝছো না? খালি নেতার লগে, তার নেতার লগে। ওখানটা দেখাও ছবিগুলো, ও ডায়লগ দেখাও, চল না। তোমরা আস্তা পত্রিকা দেখিও, ফেসবুকে দেখিও, কত নেতার লগে আমার ছবি আছে। বুঝছো? ভাই রে, ও হুনো, নেতার নাম বেশি আর কত খাইতায়? ইতা আমি বুঝরাম না। নেতা আর ডিসি, তুমি আমার টেকাগুন দিলাও, আমার চাকরির দরকার নাই। ইয়াল্লা, ই তো বালা এক মুসিবতর মাঝে পড়লাম। অখন কুন নেতার নাম বেশি আমি ফিসকিয়া যাইতাম, বুঝরাম না। কিতা বা, কিতা চিন্তা করো? মাতো না দেখি। মাতরাম, মাততাম না কেনে? আমি কিতা তুমরারে ডরাইরাম নি? চিন্তাও কথাও কররাম, তুমরা যে ছোট ছোট ভাইয়াইন যে বিয়াদবি কররায় রাস্তাঘাটে আমার লগে, ইটা তো ঠিক নায়। ভাই, ইতা বিয়াদবি তো আপনে হিকাইরা আমরারে। হ্যাঁ? আপনার কাছে আমরা হিকিয়ার। ও বা, ছায়ায় লাত মারলে ছায়ায়ও ফিরিয়া লাত মারে। এই, কিতা তাই কিতা মাতর, যেমনে মারমু কানাড়ি ভরিয়া চড়, বুঝছস নি? অতিরিক্ত বিয়াদবি করিস না, তোর ভাই মতইরে জিগাইস আমার পাওয়ার কতখান, আমার পাওয়ার কতখান, ঘর থাকি টানিয়া আনিয়া নু বাড়ি ফালাইমু, চিনস না তুই অখনো। গলা নামাইয়া মাত, এই! আমার টেকা দেও। এই বেটা, এই, গলা কিতা নামাইয়া মাততাম রে, চিনস নি? আমার বাপ আছলা টেনাই মেম্বার, এক হাউকে আস্তা গাঁওর মানুষ দলা অইছতা, বাঘে বইছে এক ঘাটো পানি খাইতা। তান ফুয়া অইলাম গি আমি মনাই মিয়া, বুঝছস, টেনাইর ছাও। আমি এমন এক মানুষ, তুমরা অখন পর্যন্ত আমার পাওয়ার সম্পন্ন তুমরার ধারণা নাই। এ বেটাইন, যে বিয়াদবি কররায়, এর পরিণাম কিতা অইবো তুমরা বুঝরায় না। বালায় বালায় অখনো কইরাম যাওগি, অখনো কইরাম যাওগি, নাইলে আতো দেখরায় ছাত্তি এমন বাড়িয়ানি বাড়িয়াইমু, উসমানী মেডিকেলর বেডে তুমরারে লইতো নায়। ও সুলতান, ও দেখ, চলি গেছে, চল যাই গিয়া, আয়, আয়। দূর বেটা, আমার টেকা লইয়া যাইমু, অফ যা। টেকা লইতে না নি? বেশি বেশি লাম্বা মাতি দিতে। তোর বাপর ঘরো অইলে আমারে 1 টেকা লই যা। রে, আমার টেকা দিয়া যাও। কিতা? টেকা দিয়া যাও। টেকা দিয়া যাও। খোরাফর বাচ্চা, খোরাফর বাচ্চা। চিনস না। চিনস না। চিনস না। এই, গেছস গি নি? গেছস গি নি? এই, এই, জাগাত, জাগাত, এই, এই, টেকা, টেকা নিতে নি? টেকা নিতে নি? টেকা নিতে নি? টেকা নিতে নি? খোরাফর বাচ্চা, যা, যা। উঠ, উঠ, উঠ। বল জ্বালান উঠতে না উঠতে। খোরাফর ঘরর খোরাফ, বিয়াদবি করতে করতে সীমা ছাড়িছে। ওই দেখো, আরো তো মুসরা ফুয়া, তুমারে পাইলে অলা লীলা করমু রে ফুয়া, বুঝছো নি? খোরাফর ঘরর খোরাফ, অলা আমার পাওয়ার তুমরা অখনো পর্যন্ত জানো না। যাও, যাও, গিয়া যেছাতা করিলিও, তুমরা চিনো না মনাইরে, টেনাইর ফুয়ারে। এই, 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 দৌড়স কিতার লাগি? দৌড়স কেনে? ভাইসাব, রবো মনাই বেটারে আমারে মারছে, হে অইলো গি আস্তা একটা বাটপার, আমরার টেকা বাটপারি খাইছে ভাইসাব। কিতা কইলে? মনাইয়ে তোর শরীলো আত দিলাইছে, দেখরায় নি তার সাহস? ও বা ভাই, ইগু আস্তা একটা বাটপার, আমি টেকা খুজিছিলাম গর থেকে, হে আমারে ধরিয়া মারিছে। তুমি আমার লগে আও, অখনো তার বাড়ি যাইতাম। তুই বাড়িত যা, আমি যাইয়ার। না ভাই, আমি বাড়ি যাইতাম নায়, আমার লগে আও, আমিও যাইমু। আমি না করলাম না, তুই বাড়িত যা, আমি মন্তাজ চাচার বাড়িত তনে আইছি, মন্তাজ চাচারে লইয়া যাইমু তার, যা, যা। তে আচ্ছা, আমি যাইরাম, ওগু দেখি, যা, আমি আমার গাত আত তুললো কেনে? যা, তুই যা। দেখরায় নি তার কত বড় সাহস, টেকা পাই পাই আবার আমার ভাইর শরীলো আত তুলিছে। মনাই, মনাই রে, তোরে আজকে দেখিয়া কারণ। এ মনাই, মনাই, এ মনাই। ডাক দাও। কে বা? উনি করে আইছে কারা? রে ভাই আয়। ও ভাই আয়। ইয়ালা মন্তাজ চাচা দেখি মতই ভাই দেখি আস্তা দিনে আইছলাম চাইরটা ভাত খাইতাম, ভাত আর খাইতাম না, তোমার তারা হাউকে। আইও ঘরো একলগে চাইরটা ভাত খাইলিমু। এ বেটা, হুন যে হালত কররে না নি, তোর বাপর ঐতিহ্য মারি ফালাই দিরে। তোর বাপ আছিল না নি টেনাই, একলগে চলছি, একলগে খাইছি, কুনুদিন বিচার আচার আমরার উপরে আইছে না, কিন্তু আইজ যেতা করছত না নি, তোর বাপর তো না নি ঐতিহ্য মারিলে, বাপরে আর কয় পরা শান্তিতে থাকতে দিতে না। মন্তাজ চাচা, তুমার মাত হুনিয়া তো মনাই মিয়া I am তবদুল অইগেলা। তুমি কিতা অইছে অখানতা খুলাসা করিয়া কও, ই খানোকা আমার বউর সামনে কেনে ইতা মাতরায় রে বা? তুই আমার ভাইরে চাকরি দিবে কইয়া 50,000 টেকা আমি তোরে বড় বিশ্বাস করিছি। এখন ক চাই আমারে, তুই আমার ভাইর শরীলো আত দিলে কেনে? কিতার লাগি দিলে ক? কেনে বেটা? আস্তা গাঁওর ফুয়াইন্তর গেছ থাকি টেকা পয়সা মারিয়া খাইলে, তোর বাপ তো বড় বালা মানুষ আছে, তোর বাপর ঐতিহ্য খান ধরিয়া রাখ। কে রে গো? কিতা অইলো? ও মাতো তে, মাতো, উত্তর দেও। আমার হউরে যে সম্মান কামাইয়া গেছইন, আর আমার যে সম্মান, সব তো তুমি নষ্ট করি দিলায়। আচ্ছা, আচ্ছা, তুমি মাতিও না, মাতিও না। আসলে অইছে গিয়া মন্তাজ চাচা, আমি তো রে বাবা একজন বালা মানষর ফুয়া, তুমি তাইন জানো। আমার বাপ মেম্বার আছলা, আমারে লেখাপড়া হিকাইছইন, কিন্তু লেখাপড়া করছি বাবা মরার পরে তুমি তাইন দেখছো আমি ইউনিয়নর অনেক কাজ করতাম, তুমি তাইন দিলে করতাম। পরে চাচা অইছে গিয়া, আমি তো ই কামো লাগিয়া কুনু পয়সা কড়ি পাইছাম না। ও পয়সা কড়ি পাইছত না দেখিয়া বাটপারিত লাগি যিতে নি বেটা। পয়লা তো মানষর জন্ম নিবন্ধনর কার্ড, এই সেই যে বিভিন্ন ধরনর ভাতা, ইতা তুই টাই ঠিক করিয়া দিতে, তোর বাপর খাতিরে মানলাম। অখন যে তুই বাটপারির কাতারো নাম লাগাইলে, ইতা কিতা ঠিক অইছে নি? চাচা রে বা, আর আমারে শরম দিও না রে বা চাচা। আমি পয়লা কাজ কাম করছি, মানষর অনেক কিছু বার করি দিছি ইউনিয়ন অফিস থাকি। তখন আমার ব্যবসা আছিল, ব্যবসার ফাঁকে ফাঁকে মানষর কাজ করিয়া দিতাম। যা খরচ যাইতো তা আমি মানষর গেছ থাকি নিতাম চাচা। যখন চাচা আমার ব্যবসাত লস খাইলাম, আমি অইগেলাম বেকার চাচা। তখন অইছে গিয়া চাচা, আপনারা টেকা দিলে আমি আরো বাড়াইয়া নিতাম, আরো দুই অতখান পয়সা নিতাম। অনেক মানষর টেকা নিছি, কিন্তু কাজ করি দিছি না চাচা। আমি তো অইগেছি বেকার, আমার ফ্যামিলি চালাইলাই আপনারার পয়সা নিয়া চাচা। আমি বুঝছি না আসলে বিষয়টা চাচা। আচ্ছা, বুঝছি রে বাবা মনাই, তোর ভুল অইছে বালা, আমরাও মাফ করি দিলাইছি। অনে আমার ভাইর চাকরি অইতো না, আমার টেকা কুনটা দিলা, কিলা পাইতাম ক চাই তুই? দূর বেটা, মাফ করি কিতা দিলাইতে? আইজ অখান করছে, কাইল অখান করবো। এরে মনাই, তুমি আমার টেকাও দেও, নাইলে না আমি আস্তা ইউনিয়ন ডাকাইমু, গাঁওর মানুষ ডাকাইয়া তুমারে বেইজ্জত করাইমু। তুমি যে হালত লাগাইছো না নি, ফুয়া ফাংলা হকলরে নষ্ট করবায়। তুমি লুভ দেখাই দেখাইয়া, নেতা নেতা দেখাই দেখাইয়া, কুন্তাউ না দেখা যায়। অখন অইছো বিশ্ব বাটপার। চাচা রে বো, আল্লার ওয়াস্তে মাফ করি দেউক্কা। আমার জামাইয়ে বুঝছইন না, বুঝছইন নি? আর আমার হউরর একটা নাম ডাক আছে। আল্লার ওয়াস্তে আমার হউরর সম্মানখান তো আপনারা নষ্ট করবা না। আপনার ভাতিজারে আপনে মাফ করি দেউক্কা। আর আপনারার টেকার ব্যবস্থা, তাইন যেলা পারইন আপনারারে টেকা দিবা। ও চাচা, আমি তোমার তনর, তোমার মতই ভাইর আরো গাঁওর যত মানষর টেকা নিয়া খাইছি, আমি সবর টেকা দিমু। বুঝছো নি? আসলে আমি একটা ধান্দাবাজ অই গেছলাম। আর নেতাইন্তর নাম বেশি বেশি খাইতাম। আমার ভুল অই গেছে। আপনারা আমারে দয়া করি মাফ করি দিবা।